운전자 사고 다발 구간입니다. 300m 앞 석바위 사거리에서 우회전입니다.
오줌 마려면 어떻게 해야 돼요? 요즘 참아야지. 아니 저기 총 있어 물통. 거기다 싸는데. 아 그런 거예요? 아 오줌 싸고 올라 그랬는데 위에. 네. 배 옆구리 잡고 이렇게 써야 돼. 아 똥 쌀 때는요? 바다에다 옮기면. 아니 내가 저거 홀쭉이 여기 돌았어. 아 그게 이거예요? 아 이게 대한항공 거예요. 한진 거. 여기 이거 한국인 거야 마리나가. 마리나 자체가요. 아 그래 제일 큰 게 여기에 딱 하나 주차되어 있는 거구나. 저거 1년 내내 한 번도 안 나가. 저거요? 10억 들여서 리모델링 하고요. 오 진짜 개우럭 잡았어요. 여기서 이거. 내가. 과장님이요. 감성돔도 있네. 네 감성돔도 잡고. 오 장난 아니다. 조그만 애들은 나도 키우게. 모르겠어 키우게. 조그만 놈들. 야 이거 봐봐. 여기 이만큼 또 있어. 내 거잖아. 와